여기는 임상심리사의 힐링 공간입니다. 첫째, 모든 사람과 잘 지내려 할 필요는 없습니다. 모든 사람에게 사랑받으려는 순간 당신의 가치는 사라집니다. 둘째, 칭찬은 기억하되 비난은 흘려보내십시오. 칭찬은 당신의 자산이 되고 비난은 당신을 무너지게 하지 않도록 버려야 합니다. 셋째, 나의 가치를 증명하려 애쓰지 마세요. 내 가치는 남에게 설명해서 증명되는 것이 아닙니다. 넷째, 필요 이상으로 친절하지 말아야 합니다. 과도한 친절은 때로 당신을 이용당하게 만듭니다. 다섯째, 당신 자신을 믿어야 합니다. 살아남는 법은 환경에 흔들리지 않는 강한 내면을 갖는 것입니다. 사회는 언제나 당신을 시험하지만 결국 길을 선택하는 것은 당신입니다. 오늘 영상이 여러분에게 작은 힐링이 되었다면 구독과 좋아요 부탁드립니다. 함께 힐링의 여정을 이어가요.